చేస్తున్నాం మనం. డ్రిల్లింగ్ చేసి అంత కిందకి పడేస్తున్నారు. ఇదో అంతా కూడా ఇది అండర్ పాస్ పనులు అయితే వేగవంతం అయ్యాయని చెప్పొచ్చు ఈ వీడియోలో మనం. ఇంకా కేవలం 29 days ఉంది. సో February 28 వేసుకున్నా కూడా ఈరోజు డేట్ 30 కదా. సో 31st 28 కలిపితే 29 days కదా. ఈ 29 days కాలంలోనే మొత్తం గడ్డర్స్ లాంచింగ్ అయిపోవాలి, కింద అండర్ పాస్ అయిపోవాలి. సో ఒకటి కాదు రెండు కాదు, సో చాలా వర్క్స్ అయితే ఉన్నాయన్నమాట ఎస్ఆర్సీ వాళ్ళకి అండ్ రైల్వే డిపార్ట్మెంట్ వాళ్ళకి కూడా. అంతా కూడా అన్ని పనులన్నీ కూడా చక్క అయిపోయి అందరం కూడా హ్యాపీగా ఈ బ్రిడ్జ్ మీద వెళ్ళాలని, ఈ అండర్ పాస్ బ్రిడ్జ్ మీద వెళ్ళాలని, ఇక్కడే రైల్వే ట్రాక్ మీద వెళ్ళాలని మనస్ఫూర్తి కోరుకుంటున్నాను. సో అనంతపురం అయితే చాలా స్పీడ్గా డెవలప్ అవుతుంది అనేదానికి ఇదే నిదర్శనం. సో ఫ్రెండ్స్, ఈ వీడియో ఫస్ట్ చూసినట్టయితే కనుక ప్లీజ్ షేర్ చేయండి, లైక్ చేయండి. హాయ్ ఫ్రెండ్స్, నమస్తే. దిస్ ఇస్ శివప్రసాద్ తాళపల్లి. వెల్కమ్ టు అవర్ ఛానల్. ఓకే ఫ్రెండ్స్, ప్రజెంట్ అయితే నేను టవర్ల దగ్గర అయితే ఉన్నాను అనమాట అనంతపురంలో. సో మీరు బ్యాక్ సైడ్ గమనిస్తే కనుక మున్సిపల్ కాంప్లెక్స్ అనేది స్టార్టింగ్లో కొంచెం ఏదైతే పార్ట్ ఉందో ఆ పార్ట్ని కట్ చేస్తున్నారు. సో అందులో భాగంగా వీడియో చేస్తున్నాను అనమాట. ఇంకా లేట్ లేకుండా వీడియో స్టార్ట్ చేద్దాం. లెట్ స్టార్ట్ నౌ. అనంతపురంలోని టవర్ క్లాక్ పక్కనే మనం గమనిస్తే కనుక రిలయన్స్ డిజిటల్ దగ్గర ఐస్ బర్గ్ అని 2nd floor ఉంటుంది అనమాట. సో ఇక్కడ వచ్చేసి ఐస్ క్రీమ్స్ చాలా వెరైటీస్ ఉంటాయన్నమాట. అడ్రస్ లింక్ కూడా నేను డిస్క్రిప్షన్లో పెట్టాను. సో ప్లీజ్ చెక్ చేయండి గైస్. ఈ వీడియోని ఎవరైతే ఫస్ట్ టైం చూస్తున్నారో వాళ్ళైతే కనుక ప్లీజ్ లైక్ చేయండి. ఈ వీడియోకి నేనైతే కనుక 1000 likes అయితే ఎక్స్పెక్ట్ చేస్తున్నాను. అనంతపురంలోని మోక్షిత్ ఇన్ఫ్రా ప్రాజెక్ట్స్ వారి ప్రకృతి వనం. ఇక్కడ వచ్చేసి ఫామ్ ల్యాండ్స్ అయితే కొత్తగా ఇంట్రొడ్యూస్ చేస్తున్నారు. 1 acre, 1/2 acre మేనేజ్డ్ ఫామ్ ల్యాండ్స్ అయితే ఇక్కడ లభిస్తాయి. అందులో ముఖ్యంగా ఒకటి గమనిస్తే కనుక 1 ఎకరా కొంటే 3 బెనిఫిట్లు అయితే ఉంటాయి. అవేంటంటే మొదటి బెనిఫిట్ వచ్చేసి 100 రెడ్ శాండల్వుడ్ ట్రీస్, అదేనండి ఎర్రచందనం ట్రీస్ ఉంటాయి. సో దానివల్ల ఫ్యూచర్లో మనకు డబ్బులు వస్తాయి. రెండవది వచ్చేసి ఫ్రూట్ ట్రీస్, అంటే ఏ సీజన్లో అయినా పండ్లు తినేలాగా 100 ఫ్రూట్ ట్రీస్ అయితే ఉంటాయన్నమాట. మూడో బెనిఫిట్ వచ్చేసి 100 cents ల్యాండ్, 100 cents ల్యాండ్ ఉంటుంది, 100 ఫ్రూట్ ట్రీస్ ఉంటాయి, 100 రెడ్ శాండల్వుడ్ ట్రీస్ అయితే కూడా ఉంటాయి అనమాట. సో ఇలా 1 ఎకరాలో 3 బెనిఫిట్స్ అయితే ఉన్నాయి. ఈ ఫామ్ ల్యాండ్ ను కొనాలనుకునే వాళ్ళు స్క్రీన్ మీద ఉన్న నెంబర్కి అయితే కాల్ చేయొచ్చు. అండ్ రీజనబుల్ ప్రైస్ లో ఉంటాయి, తక్కువ రేట్ కి మీరు కొనొచ్చు. ప్రైస్ కూడా నెగోషియబుల్ ఉంటుంది. ముఖ్యంగా మీరు గమనిస్తే కనుక వీళ్ళ కాన్సెప్ట్ వచ్చేసి ఏంటంటే గడిచే కాలంతో పాటు పెరుగుతున్న భూమి విలువ, వాణిజ్యపరంగాను ఎర్రచందనం రాబడి మరియు ప్రకృతితో పాటు సీజనల్ ఫ్రూట్స్ అందుబాటులో ఉంచేలాగా మనిషి జీవన ప్రమాణము పెరుగుదలకు తోడ్పడుతున్న ఫామ్ ల్యాండ్ అయితే పట్టాదారు పాస్బుక్తో పాటు మీరు పొందగలరు అనమాట. ఇలాంటి మంచి థీమ్తో అయితే ముందుకు వచ్చారనమాట. డబ్బులు చెట్లకు కూడా కాస్తాయి అని వీళ్ళు ఇక్కడ నిజం చేసి చూపిస్తున్నారు. ఇది నాకు బాగా నచ్చింది. ఇంతకు అడ్రస్ వచ్చేసి ఎక్కడంటే అనంతపురం టు చెన్నై హైవే ఉంది కదా, అదేనండి. అనంతపూర్ టు బత్తలపల్లికి వెళ్తాం కదా, సో అక్కడే మన్నీలా ఉంటుంది. మన్నీలా క్రాస్ నుంచి కొంచెం ముందుకు వస్తే ప్రకృతి వనం కనిపిస్తుంది అనమాట. నా ఇంటెన్షన్ ఏంటంటే ప్రకృతి వనం అని పేరుకి తగ్గట్టుగానే ఆ చుట్టుపక్కల ఉన్న కొండ ప్రాంతాలు అయితేనేమి, అక్కడ ఉన్న సహసిద్ధమైన చెట్లు అయితేనేమి, సో అన్ని విధాలుగా అయితే కనుక బాగా అనిపించింది. ఇవన్నీ మీ కళ్ళ కట్టినట్టు చూపించడానికి మన ఛానల్ అయితే రెడీగా ఉన్నా. ఇంకా లేట్ లేకుండా వీడియో స్టార్ట్ చేద్దాం. లెట్ స్టార్ట్ నౌ. ఇందాక నుంచి విమానం తిరుగుతూనే ఉంది కదా. సో ఇందాక నుంచి ఏరోప్లేన్ తిరుగుతుంది అనమాట పైన, అది కనపడలేదు. బట్ ఏంటంటే చాలా మంది ఇక్కడ ఎయిర్పోర్ట్ పడుతుంది రుద్రపేట బైపాస్లో అని అంటున్నారు చాలా మంది. కొంతమంది రాప్తాడులు అంటున్నారు. అది ఎంత మాత్రం నిజం అనేది నాకు కూడా తెలియదు. ఓకే గాయ్స్, ఇందాక నుంచి వీడియో తీస్తుంటే పైన వచ్చేసి ఏరోప్లేను తిరిగిందనమాట. సో అందరూ ఏమనుకుంటున్నారంటే అనంతపురంలో రుద్రపేట బైపాస్ ఉంది కదా, అక్కడ ఎయిర్పోర్ట్ పడుతుందని ఇక్కడ అందరూ అనుకుంటున్నారు. ఇంకా కొంతమంది ఏమంటున్నారంటే రాప్తాడు ఉంది కదా, రాప్తాడు దగ్గర పడుతుంది ఎయిర్పోర్ట్ అంటున్నారు. మరి అనంతపురంకి ఎయిర్పోర్ట్ వస్తుందని ఎంత మాత్రం కరెక్ట్ అనేది మీరు కామెంట్ చేయండి. నిజమా అబద్ధమా అనేది. చూడొచ్చు మున్సిపల్ కాంప్లెక్స్ ఉంది కదా, దానంతా కూడా బిల్డింగ్ చేసి పడగొట్టేస్తున్నారు. సో ఇక్కడ నుంచి ఆ లాస్ట్ వరకు ఎక్కువ ఏం కాదు, కొంచెం మాత్రమే. ఎందుకంటే టర్నింగ్కి ఇబ్బంది లేకుండా ఇటు నుంచి వెహికల్స్ వస్తాయి కదా, ఇక్కడ నుంచి వచ్చే వెహికల్స్ టర్నింగ్ ఇబ్బంది లేకుండా మొత్తం అంతా కూడా బాగుండాలని చేస్తున్నారు అనమాట. చూడొచ్చు మీరు కంప్రెసర్ అంతా కూడా ఇక్కడ 2 ఉన్నాయి వెహికల్స్. సో ఇక్కడ చూస్తే అనగా మొత్తం అంతా కూడా చేస్తున్నారు, డ్రిల్లింగ్ చేసి అంతా కిందకి పడేస్తున్నారు. ఇదో అంతా కూడా ఇది. సో ఈ కాంప్లెక్స్కు ఎన్నో సంవత్సరాల చరిత్ర అయితే ఉంది. ఈ సగ భాగం మాత్రమే ఇదంతా కూడా ఖాళీ చేపిస్తున్నారు అనమాట. కానీ ఓ పక్క అయితే కనుక మెడికల్ షాప్స్ రన్ అవుతున్నాయి కింద. శ్రీరంగ మెడికల్ షాప్ అనేది అయితే మాత్రం క్లోజ్ చేశారు కంప్లీట్గా. సో చాలా విశాలంగా ఉండడానికి అయితే ట్రై చేస్తున్నారు అనమాట. ఫ్యూచర్లో ఇదంతా కూడా బాగా స్పేసియస్గా ఉంటుంది. ఓకే ఫ్రెండ్స్, ఇంకా అటువైపు చూశారు కదా మీరు, కోట్ రోడ్ ఏరియాలో వర్క్ జరుగుతుంది అనమాట. ఇది కూడా చూపిస్తాను. అండ్ ఇక్కడ గమనిస్తే కనుక మొత్తం అంతా కూడా డ్రైనేజ్ వర్క్ అయితే చేస్తున్నారు. అంత సైడ్ కాలువలు అంటారు కదా, అవి చేస్తున్నారు అనమాట. సో ఆ లాస్ట్ వరకు అంతా కూడా కలుస్తూ ఉంటుంది ఇది.
ఎందుకంటే ఇక్కడ వెహికల్స్ పోవడానికి అయితే ఇప్పుడు లేదు పర్మిషన్, ఓన్లీ మనుషులు నడుస్తుంటారు అనమాట. సో ప్రస్తుతానికైతే డ్రైనేజ్ వర్క్ అలాగనే అండర్ పాస్ వర్క్ చేస్తున్నారు. ఇక్కడ చూడొచ్చు సైడ్ కాలువలు ఇక్కడ మెర్జ్ అవుతున్నాయి, ఇటుపక్క ఇటుపక్క. ఇంకోటి ఏంటంటే కాలువ ఇంతవరకు వచ్చేసింది చూడండి, ఇదంతా కూడా దీనిపైన మట్టి కూడా వేసేసారు. సో ఇక్కడైతే టర్న్ అయింది కాలువ కొద్దిగా, అండ్ అక్కడ నుంచి ఇంకా కొద్దిగా ఆడి వరకు వెళ్తుంది అనమాట. ఇక్కడ ఎక్స్ట్రా ఏదైనా ఉంటే కనుక అది అంతా కూడా బ్లాస్టింగ్ చేస్తున్నారు. అండ్ అండర్ పాస్ సంబంధించి మీరు గమనించవచ్చు, అక్కడే స్టార్ట్ చేశారు సీసీ రోడ్ అయితే. ఇదిగోండి అండర్ పాస్ ఇలా కిందికి వెళ్ళిపోతుందా, లాస్ట్ వరకు వెళ్ళిపోతుంది. అది ఎప్పుడు వేస్తారు రైల్వేది? 10 రోజులు చేస్తారు. అంటే ఓపెనింగ్ ఎప్పుడంటే ఓపెనింగ్ మార్చేనా? ఓకే, థ్యాంక్స్ అన్న. సో మార్చిలో ఓపెన్ అవుతుంది అంటున్నాడు బ్రదర్ అయితే. చూడొచ్చు పైన ఎక్కడ షో వర్క్ చేస్తున్నారాబా, చాలా జాగ్రత్తగా ఉండాలి. ఇక్కడ కొత్త పవర్ కేబుల్స్ అవన్నీ ఉన్నాయి. ఇది చూడొచ్చు, ఇక్కడ నుంచి కొత్త బిల్డింగ్ వేసారనమాట, ఆడి వరకు అంతా సీసీనే. సో ఇప్పుడు అండర్ పాస్లో సీసీ అనమాట, మొత్తం రోడ్ అంతా కూడా సీసీ రోడ్డు. ఇటు సైడ్ వాల్స్ కూడా రెడీ చేశారు, సెంట్రింగ్ వర్క్ అయిపోయింది. వాటికి సంబంధించి ఇంకా అంత కాంక్రీట్ వేస్తే సెట్ అవుతుంది అనమాట. అది తెలిసి ఒక 3 డేస్లో కంప్లీట్ అవుతుంది యువతల అవతల. అండర్ పాస్ పనులు అయితే వేగవంతం అయ్యాయని చెప్పొచ్చు ఈ వీడియోలో. మనం బాగా నీట్గా చేస్తున్నారని చెప్పొచ్చు. ఒక పక్కేమో జేసీబీ అంతా క్లియరెన్స్ చేస్తుంది, ఒక పక్కేమో వీళ్ళు రోడ్డు వేసుకుంటూ పోతున్నారు. సో మామూలు విషయం కాదు కదా. ఓకే ఫ్రెండ్స్, ఇంకో అప్డేట్ ఏంటంటే ఇక్కడ చూడండి, రోడ్డు సంబంధించి అప్పుడే ఇక్కడ ఒకటి డివైడర్ కూడా కట్టేశారు. ఇక్కడ నుంచి ఆ లాస్ట్ వరకు డివైడర్ కూడా వేసేసారనమాట. అంటే మార్చిలో ఓపెనింగ్ కాబట్టి పనులు అయితే చక్క జరుగుతున్నాయి. అసలు ఎక్కడే కానీ కొంచెం కూడా పెండింగ్ అనేది లేదు. ఎక్కడున్న వాళ్ళు అక్కడ వర్క్ అయితే చేస్తున్నారబ్బా. అంటే ఇప్పుడు ప్రతి నిమిషం వాళ్ళకి ఇంపార్టెంటే కదా, ఈ రోజు నుంచి కౌంటబుల్ కదా. ఉన్న చోట వర్క్ని కంప్లీట్ చేస్తున్నారు ఫాస్ట్గా. ఆయన చూడండి, ఒక అంత పెయింట్ వేస్తున్నాడు, బ్లాక్ కలర్ వేస్తున్నాడు ఆయన. మళ్ళీ దాని మీద ఏమైనా పెయింట్ వేస్తారో తెలియదు. ఫ్రెండ్స్, ఇప్పుడు అందరికీ ఉపయోగపడేది ఒక మంచి టాపిక్ అయితే చెప్తాను. ఇంతవరకు గడ్డర్లు వేశారు కదా, ఇప్పుడు అక్కడ 2 గడ్డర్లు ఉన్నాయి. సో ఇక్కడ రైట్ సైడ్ ఒకటి ఉంది, లెఫ్ట్ సైడ్ ఒకటి ఉంది అనమాట. ఆ 2 గడ్డర్లను ఇక్కడ వేసేస్తారనమాట. ఇక్కడ 2 ఇక్కడ 2 వేసేస్తారు. సో ఇది కంప్లీట్ అయిపోతుంది. ఇది కంప్లీట్ అయిన తర్వాత మెయిన్ ఏంటంటే, ఓకే ఫ్రెండ్స్, ఇక్కడైతే కనుక ఈ బ్యాక్ సైడ్ ఇక్కడ లెఫ్ట్ సైడ్ ఉన్న పిల్లర్స్ దగ్గర నుంచి ఇటువైపు ఉన్న పిల్లర్స్ ఉన్నాయి కదా, వీటి మీద అయితే కనుక ఐరన్ గడ్డర్స్ అయితే వేస్తారనమాట. ఈ ఐరన్ గడ్డర్స్ మీదనే మనకి మళ్ళీ పైన వెళ్ళడానికి ఒక రోడ్ అయితే ఏర్పరుస్తారు. సో ఇట్లా ఇది పెద్ద టాస్క్ అనమాట. ఇదంతా కంప్లీట్ అయిన తర్వాత ఈ రైల్వే ట్రాక్ ఏదైతే ఉందో, అంటే ఇప్పుడు ఈ 2 పిల్లర్స్ ఉన్నాయి కదా, ఈ 2 పిల్లర్స్కి మధ్యలో మొత్తం ఈ ట్రాక్ అంతా కట్ చేసి దాన్ని లేపేసి, అంటే వితిన్ 5 అవర్స్ లేదా 10 అవర్స్ ఇదంతా కట్ చేసి లేపేసి దాని కింద రింగులు ఉన్నాయన్నమాట, స్క్వేర్ ఫీట్వి. మీరు చూడండి ఇప్పుడు అవి. సో చూసారు కదా, ఈ రింగుల్ని అండర్లో వేసి కూర్చోబెట్టేసి వాటి మీద మళ్ళీ ట్రాక్ కూర్చోబెడతారు అనమాట. సో అది వితిన్ 5 అవర్స్ అయితే కంప్లీట్ చేస్తారు. సో కంప్లీట్ చేసిన తర్వాత మళ్ళీ వీటిపైన ఒక రోడ్డు ఉంటుంది కదా, అది ఇదంతా కూడా ఒక పెద్ద సైక్లింగ్ ప్రాసెస్ అనమాట. ఇది కొంచెం ఛాలెంజే, ఎస్ఆర్సీ కన్స్ట్రక్షన్ వాళ్ళకి ఛాలెంజే, రైల్వే వాళ్ళకు ఛాలెంజే. ఎందుకంటే రైల్వే డిపార్ట్మెంట్లో గంటకు ఇన్ని ట్రైన్స్ అని తిరుగుతుంటాయి. అనంతపురం మీదుగా బెంగళూరుకి కావచ్చు, వాట్ ఎవర్ ముందుకెళ్ళి పోతూ ఉంటాయి ఇట్లా. సో అంటే ఇన్కమింగ్ అవుట్ గోయింగ్ ఉంటాయి కాబట్టి ట్రైన్స్ కూడా. రైల్వే వాళ్ళకి ఇబ్బంది కలగకోకుండా అట్ ద సేమ్ టైం ఎస్ఆర్సీ కన్స్ట్రక్షన్కి వర్క్ జరిగేలాగా ఒక మంచి ఛాలెంజ్ అయితే తొందరలోనే ఇక్కడ నడవబోతుంది. సో ముఖ్యంగా ఏంటంటే మార్చిలో ఇదంతా ఓపెనింగ్ అనమాట. ఇది ఒక్కటి కంప్లీట్ అయితే ఇంకా మిగతా అంతా కంప్లీట్ అయినట్టే నా లెక్క ప్రకారం. సో మార్చిలో ఓపెనింగ్ ఉంది కాబట్టి ఈ మెయిన్ ఏదైతే ఉందో ఇది కొంచెం రిస్క్ అండ్ టఫ్ అనమాట. ఇక్కడున్న ఈ ఐరన్ గడ్డర్స్ని వీటి మీద కూర్చోబెడతారనమాట పైన. సో కూర్చోబెట్టడమే పెద్ద టాస్క్. గడ్డర్ 5, గడ్డర్ 4, గడ్డర్ 2, గడ్డర్ 3 అని నెంబర్ కూడా ఇచ్చారు. ఇంకా కేవలం 29 డేస్ ఉంది. సో ఫిబ్రవరి 28 వేసుకున్నా కూడా ఈరోజు డేట్ 30 కదా. సో 31st 28 కలిపితే 29 డేస్ కదా. ఈ 29 డేస్ కాలంలోనే మొత్తం గడ్డర్స్ లాంచింగ్ అయిపోవాలి, కింద అండర్ పాస్ అయిపోవాలి. సో 1 కాదు 2 కాదు, సో చాలా వర్క్స్ అయితే ఉన్నాయన్నమాట ఎస్ఆర్సీ వాళ్ళకి అండ్ రైల్వే డిపార్ట్మెంట్ వాళ్ళకి కూడా. అంతా కూడా అన్ని పనులన్నీ కూడా చక్క అయిపోయి అందరం కూడా హ్యాపీగా ఈ బ్రిడ్జ్ మీద వెళ్ళాలని, ఈ అండర్
ఈ అండర్ పాస్ బ్రిడ్జ్ మీద వెళ్ళాలని, ఇక్కడే రైల్వే ట్రాక్ మీద వెళ్ళాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. సో అనంతపురం అయితే చాలా స్పీడ్గా డెవలప్ అవుతుంది అనేదానికి ఇదే నిదర్శనం. సో ఫ్రెండ్స్, ఈ వీడియో ఫస్ట్ చూసినట్టయితే కనుక ప్లీజ్ షేర్ చేయండి, లైక్ చేయండి. సో ఇది ఫ్రెండ్స్ ఇవాళ మన వీడియో. ఐ హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నా. ఈ వీడియో మీకు నచ్చితే కనుక ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దిస్ ఇస్ శివప్రసాద్ తాళ్ళపల్లి సైనింగ్ అవుట్. సీ యూ ఇన్ ద నెక్స్ట్ బ్లాగ్. బై బాయ్.